নিদি হারাইলাম ঘুমের ঘরে স্বপনে। আর কি দেখা হবে লসই জীবনে। রংমহলে ছিলাম আমি পালঙ্গে শুইয়া, কোন সন্ধানে মনচোরা ঢুকিল আসিয়া। দুয়ারে বড়ি থইয়া ঢুকিল কেমনে। আর কি দেখা হবে লসই জীবনে। আজকে কথা কয় না। Hitler, Hitler. কিতা ভাই, এখন তো আর আড্ডি গুড্ডি গুড়া করতায়? আর কইও না, ও হিটলার তো জানো নি, হালার ধরে ফুইরে বেরে ফাঁসি গেছি। 2 দিন ধরে কুনু ভাত চাত খাইছি না, দেখো একবারে হামাইয়া গেছে। না, লতা তুকাইতাছি। তে লতার সাথে কিন্তু খাটকা তুলবেন। এ লতা না, এটা হচ্ছে বিদেশি লতা, এটার নামটা হচ্ছে কিতা বে? Gorilla, gorilla. Guerrilla লতা, ও বুঝছি রে বা, বিদেশি কচু বানো আইছি নি? তে? ওই। ওই দেখো, ওরে, ওরে। ওই, ওই, ওই। ইয়া সুন্দর রে বা, একটা গাছ নিব না, তোমার চাচা কইতে? আল্লাহ, কুলাঙ্গার কইতে পারতাম না তুমি। কেনে? এ তো বহুত খতরনাক লোক। খতরনাক তুমি তো জানো না চাচা। হে বুড়ে বা, মুরব্বি চাচা লাগে, গাইলি আমি। 2 দিন ধরে কইলাম না নি, কিচ্ছু পেটো ভরছে না। চাচা নি? ওই, হে গিয়া গান গায়, ওরে। দেশা অনেকে বইয়া গান গায়, কি সুন্দর। হালার নাকি কোন প্রেমিকা আছে? মানে, প্রেমিকা আছে, মানে, আপনাদের বিয়া করছে। মামি নি, আমার মামি নাকি চাচি, চাচি, চাচি গেছে গিয়া বিদেশ। বিদেশ গেছে? ওই। বুঝছি রে বাবা, বুঝছি। তে অনে আরো তুলবায় নি? এ তুলমু না। না, তে আও, বাজারো যাই একসাথে, আর ইটা ফালাও। বুঝলে না? ফালাও। কে করমু বা? পেটো ভুকে জ্বালায় তুলছিলাম। যাইয়া তুই যে, আইয়া নিমু নে পরে। বাজারো যাই, তোমারে মজা খাওয়াইমু, হ্যাঁ? আচ্ছা। গাইলে না, তোমার চাচা লাগে। এই এখন তোর খারাপ, তোর চাচাই বুলি তোর চাচিরে বালা পাইন না। ইতা আর কিতা কইবা? কইলাম না নি আগে, ওই চাচি আছে না, ইয়া বড় শৈল। খালি আমারে নাচায় নাচায়। বুঝছি, ওই। লুন্দি, লুন্দি, লুন্দি। আর ওই কুলাঙ্গার চাচার কথা কইছি না। পেটের মাঝে না নি লুন্দি ও। ওই কুলাঙ্গার চাচার কথা কইছি না নি। ওই খারা। কইলাম না নি আগে, পেটো ভাত পাবে না, কেরে কইছি জানো নি? কিতার লাগি? চাচি যে গেছে বিদেশ না নি। চাচিরে তো একদম বালা টালা পায় না। মনে করো, মিলমিশাত নাই। ইতার লাগি ঘরো বেজাল টেজাল আছে। আর আমার পেটর খানি নাই। মানে ওই বেজাল থাইকা ঘরো চাউল ভাত আনে না, আর খাইতে পারি না। 2 দিন ধরে অনেকে তুমি খাবাইবা, বাজারো তো এই পেটটা ভরবো। ধুর, বেশি খাবাইতাম পারতাম না, 5-10 টাকা খাবাই, বেশি খাবাইলে আমার চালান তো খাবাইবা, আলা কিপটা তো। তোর হুরু দেখি কে রাগজ নি বালাইলা। ওই যে, ওই যে, খেত খাইলা রে, আগ্গা, আগ্গা, দৌড় দে, দৌড় দে। আর কারে রাখলাম রে বাড়িত রে। মনে সুখে একটা গানও গাই। যা, যা, হিরা লইয়া যা, যা। জ্বালাইলে জ্বালাইছত আগুন, নিবাইব তোর কোন বাবায়, আগুন জ্বালাইস না আমার গায়, গায় রে, আগুন জ্বালাইস না আমার গায়। তোরে পুতুলের মতো করে সাজিয়ে হৃদয়ের জঠরে রাখিব, আর হৃদয়ের দু চোখ মেলে এই শোনা নাই, চলে যাবে নু। এই মা, বুঝা, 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 দূর মিয়া, আমি গানের সুরে সুরে আমার এই জোরে ডাক, আমরা শুনলাম ভাই। কি অবস্থা ভাই? ভাই, আছি, আছি, আমরা বারে লইয়া আইতাম, অনেক বরগুন দেখবার লাগি। গেছিলাম, আও, তো, খাওয়া দাওয়া হইছে? কি আর খাইতাম, সকালে খাইছিলাম আধা কাপ চা, আধা কাপ রুটি। আর আমরা খাওয়া হইছে না, তো শেষ দিকে আইলাম, আমি যাই বাড়ি, বাড়ি গিয়া কিছু খাই, খাই হয়ে যাবে, বাজার যাওয়া লাগবে। আচ্ছা, তুই যাও, আমি ও আমার কামলা পাওয়া কোথায় যাই, যাই নি, আও। না, যাও, আমি এরে না লইয়া যাইতাম না, আমার না বা, কামলা ফুয়া বা। ও। এ তোমার আচ্ছা। না রে বা, আচ্ছা, তো যাই, আমরা খেতটা দেখিয়া রাখো। মানুষ। কোন বায় খেত? খেত ও ভাই, তোমরা মুরো। ওইটা যে তোমরা বাড়ি খেতে দেখতাম না, ই আউরে খেত দেখি না আমি, যাও, যাও। আচ্ছা, আমার খেত আমি পারি না, আচ্ছা। দেখতাম না, আবার তুমি হ্যাঁ, যাই। যাও, যাও। ই ফুয়া গো আয় না কেনে রে? এই, নাওয়ান, নাওয়ান, অত সময় অইলো কেনে রে? আরে, কত গরু? কত গরু বেটা? তোরে খালি আমি আমি খাওয়াইরাম রে। তোরে পাল্টাই আরো গরু রাখতে। বেটা, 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 ভাত খাওয়া লাগবো। জুতা লো। দেখো, বলা, সাইকেল ভাই জুতা তো ইয়ার আর কি। আমি কিতা কইতাম রে তোরে রে। গাঁওর একগু মানুষ পাইলে তোর নামে বিচার দিমু। আরে তুমি মুরব্বি অইলা না, মুরব্বির গুড়া অইলা? ও, আনোয়ার ভাই নি বা, বালা নি? আরে। লাগি গেলে নি, আইয়া এক রঙ্গা ফুয়া গুটি, ভাই, এগুর নাম ইলা কিলা রাখছো? ও বাবা, না, বাবা, না। এক রঙ্গা ইতা কিলা রাখলা না, আমি বুঝলাম না। এক রঙ্গা রাখছি কিতার লাগি জানো নি? কিতার লাগি? ও ভাই, আউতেই। আচ্ছা, কউক্কা। এক রঙ্গা রাখছি, এর ভিতরে আর কুনু দ্বিতীয় রং নাই। আচ্ছা নি? ওই, ইতার লাগি এক রঙ্গা দেখো না নি, সাদা সাদা। ওই দেখো, এই, আমার ও কামলা ফুয়াগুলো খালি লাগছে নি রে, এই। এই তারা, দেখছো নি বা, লাগছে। চিন্তা মারলে? হ্যাঁ, আমি, তারা সময় নিয়ে বসে করবো। তোমার লগে আমার একটা বিচার বা। কিতা? এই, ও, এই, ও দেখো, ও দেখো। ও সাকরা ফুয়াগুরে রাখছিলাম, তুমি বুঝছো নি? দেখো, এই, লাঠি মালা। লাগি যাবো। শুনো তে, ও সাকরা ফুয়াগুরে রাখছিলাম আমার বাড়িত, গরু টরু দেখতো, আমার সেবা যত্ন করতো। হয়, হয়। এখন দেখো চান, আমি ছাত্তি লইয়া আটি, আর হে আমার ছাত্তির তলে, আর বুঝছি, বুঝছি। ওখান তো বিচার করো চান। দেখা যায়, হে নবাব আর তুমি হ্যাঁ, আমি চাকর। হয়, ওখান তো হয়। হইলো নি, এরে বিদায় করে দিতাম নি। রাখিলাও রে বা। গরিব, দেখলা বড় দিলাও বিদায়, গরিব মানুষ কিতা করবা? কিতা অবস্থা? তোমার কি রে বা, যে সুন্দর সুন্দর লাগে, বুঝা যায় বিদেশ থেকে আইছো। না, বিদেশ যাইতাম, গেছি না। ও। গেছিও না, তে আইতাম কিনা? আমি কইলাম যাইতাম, অখন দেশো ইতা যেতা জমিন জামা, ইতা দেখার লাগি ও যাইতাম পারি না। আর যে গরম রে বা, দেখলাম নি, যাইতা কইতে। বাড়িত যাইতাছিলাম সকালে, আধা কাপ চা, রুটি আধা খান খাইয়া আইছলাম, ও ফুয়া করে লইয়া। সে তো পানি ভাত খাইয়া এক দেখ, তার পেট টাইট। পাগলা ফুয়া তো খাইবার লাগিয়া ও, ও তো বুঝছো ওই বালা। দেখো, ওই দেখো, ওই দেখো। ওর বডি দেখো, ও জান, এর লগে আমি মারতাম কিলা রে বা। জানে ওলা, তার রে বা, তোমারে সুদ্ধা উড়া দিলাই। মনে কও জান, আমি তো তোমার বিচার দিলাম, এর লগে পারি না আমি। মানে হিটলার ভাইরে দেখছো নি? না, না, আমি তো তাইলে দেখছি না। আরে, ও হিটলার ভাই হুনছি খুব কষ্ট তাতে। ওই রে বা, তাইন বউ বুলি বিদেশ গেছেন। ও, গিয়ে বলে হুনছি, আমার লগে এরা গরম ঝামেলা। ও, একদিন আমার লগে মাতছিল হিটলার ভাই, এখন তাইনের বউ বলে বিদেশ দিলাইছে, এখন গিয়ে বলে আরগুলো লাইন মারে, টেকা পয়সা ঘুরে দিলাই, বেটারে দেয় না। বুঝছি। ও, মনে সুখে গানও গায় বলে। এই, লরি। আমারও একটু গান গাওয়ার তাল আছে, কিন্তু আমার তো মশা, মশা, সুখে গায়, মশা। ওটা গাইতে হবে। মশা। কিতা? মশা, মশা। ভাঙ্গি দিছে রে, আমার ঠেং ভাঙ্গি দিছে রে, আরে, মারিচ্ছে রে আমার ঠেং করে। কিতা, কিতা? ঠেং ভাঙ্গি দিছে রে, মশা, মশা, মশা। মশা, ইয়া বড় আচ্ছা, আচ্ছা, মশা। বাদ দাও, মশা মারছে, বাদ দাও। দূর মে, তোমার উপকার করলো। মানে, তে আর যাও কি, আমার পেটো ভুক লাগছে, আলামিন ভাই। যাই কি, হ্যাঁ? উমে, উমে, তোমার বাবু দুখ। দূর মে। দূর, দূর, তুই আমি ছুটাই। আচ্ছা, আরে, আয়, আয়, তোরে পাইমু রে, যাই কি ভাই, হ্যাঁ? আচ্ছা, যাই, ভালো তোরে একদিন পাইমু। আচ্ছা ভাই, ভালো। বুঝবে রে, ফুরঙ্গা বাচ্চা। লোক পাইছিলাম। দিছি তো। শালা, এবার লাত মারি। বইছি, উঠি যাই কি তো। এই লোক অজ্ঞাত হয়ে গেছে। ভাত উঠিয়া খাওয়া লাগবো। ভাত খাইতে গেলে গিয়া আগেও রানতে হইব। হায় রে আমার কপাল, কপাল রে। দেখি তো গিয়া, বড় চাউল আছে নি। বুড়তে বুড়তে হইলাম সারা, তুমি বন্ধু আশার আলো জ্বলে, আমার কোনো ই হারা দিন ধরি এক রোহিঙ্গারে পাইলাম না। ই ফাটার ফাটা কই গেছে? বাড়িত ভাতও তো খাইলো না। দেখি তো গিয়া সামনে পাইনি এক গইয়া। ফাটার ফাটারে ধরিয়া দিমু কয়টা আজকে। মন কান্দে, প্রাণ কান্দে তোর লাগি। ইয়াল্লা, গাছের গুড়িতে একটু জিরাই লাগি। বাক্কা সময় ধরি আটরাম। গর্দভের বাচ্চারে পাইরাম না। দেখি পাই এরে কাঁচা মরিচের লাখান চাবাইয়া খাইমু। তা বেন্দার বাচ্চারে তো পাইতাছি না, কে মারতে? এই গর্দভের বাচ্চা, এই গর্দভের বাচ্চা, কেন? এই, গরুর বাচ্চা আইছে। হিটলার ভাই। জুস আইছে তোর দিকে। মারতো না, মারতো না, মারতো না। কিতা বা আনোয়ার? কিতা বা? ইগুরে লইয়া কিতা কররায় তুমি? এক রোহিঙ্গারে লইয়া তুমি কিতা কররায়? না, গেছলাম, ও বন্দো গেছলাম, তারে পাইছি, ওই লতা তুলে। ওই রে, ওরে বলি, চাউল নাই তোমরার, চাউল আনবার লাগি। দুঃখের কথা তুলিও না রে, শোন, শোন। কিতা করবায় রে? অনে আনছি তারে কইছি, লতা মতা ফালাইয়া আনছি, কইছি, বাজারো যাই, দুই দিন ধরি বুলি পেটো ভাত নাই করতো। রানতা উনতা পারো না। ঘরো আছো চাউল নাই, এরে কিছু খাওয়াইছো নি? না, বাজারো যাই রে, আরেকটু। তুই কই আছলে হারাদিন? তোমার বউ ধরে আছলাম। ধুর, আমার বউ তোর কিতা লাগে? ধুর। আমার ভাবি লাগে। তোর ভাবি লাগে? এ, থাক না, তোর ভাবি লাগে। এই, এখন আমরা তোরে নু বাইরে গিয়া নু রং পাল্টাই দিমু। তোর বাপে তো এখানে আমার কাছে দিয়া গেছে তোরে। শুনো নি ভাই, ছোট গুলি করে মারি দিমু। আচ্ছা, শুনো। হ্যাঁ। তোমার হালত দেখ, হালত দেখ, হালত দেখ। তোমার রং বদলাই দিমু বাড়ি। না, বা, চিনলাম না। আরে, আমার পেটে ভুকের জ্বালা কিচ্ছু আনোয়ার, তোমার সাথে থাকিয়া। শুনো, এখানে খারই পাইনি। হিরাই খারই পাইনি। নলের মতো খারাপ চাই দেখি, লড়িও না। ও খারই পাই। মানে, হিটলার ভাই, যাইতা কইতে? যাইমু আর কই পারি। তোমার তো রে বা দুঃখ দেখি আনলে আমার ভালা লাগে না। তে ভাবিরে দিলাই কিতার লাগি দিতে? এগু আর কইও না, দিছলাম অভাব। অভাবে তো রে বা মানুষের স্বভাব নষ্ট করছে। বুঝি নিলাম, অভাবে স্বভাব নষ্ট। কেন আইলাও না কেন? আইতো চান না। আইতো চান না? জামাই ধরি। ইয়াল্লা। টেকার লোভে পাঠাইছে, এনে জামাই ধরি লিছে। ও তো রে বা। আচ্ছা, কান্দিও না, কান্দিও না। আইবো নে, আইবো নে। আরে, এগুলো কথা শুনো না, আমার তো না। টেকা পয়সা রে বা, কোন তো দেয় না। এই, তোরে না কইলাম, নলের মতো। খাড়া, আগে খাড়া। আগে নলো। আগে নলো। অনে কও। টেকার লোভে বউরে পাঠাইছে বিদেশ, অনেকে বেটাইন্তে লগ ধরি লিছে। আলা কিপটার কিপটিয়া। তোর চাচি লাগে, তুই ইতা কইতে। চাচির কথা তো ভালা কথা কইরা। এ, বুঝছি। তুই ইতা কইতে। আচ্ছা, হিটলার ভাই। তোর এক রঙে নামটা দেখে রে রাখছিলাম। হুরুতা মারো, তোর বাপে যেবেলা তোর জন্ম দিছে, এই সময় কইছে নামটা তুই রাখবি। এই এক রং রাখছো কইছিলে না নি, ওই দ্বিতীয় রং নাই করি এক রং। আমি দেখলাম মানে রঙের কোনো অভাব নাই। রং তো বেশি রং না রে বা। রঙের অভাব নাই কিতা, ও তো সাদা সাদা। ইয়াল্লা, চাচা, চাচা। ও, সব হইছে গো, চাচা। ইয়াল্লা। এই তোর চাচারে মারি। না, বাবা। ইয়াল্লা। দেখো চাই, দেখো চাই। ইয়াল্লা, কিতার ভাই, উঠো রে ভাই, ইয়াল্লা। এ, উঠা মানুষ বুঝছেন। কুয়াশা হইছে গো, কুয়াশা। উঠো। এই জাগরা বারে লইয়া আমি বিপদ আছি। বাড়ি মারি ফাটাই লাগে। ইয়াল্লা। কুয়াশা হইছিল বাবা, ভালা লাগে চাচা। ইয়াল্লা, তোমরা, এই, তোরে আজকু তোর তুই নলো রে বা, ধর, ধর, ধর। মশায় কামড় দিলে বা তোমরা চাচা তোমার ভালো না। চাচা বাতি যেমন হালা দুলা ভাই, দেখো চাই। এরে আজকু এরে আমি আর বাপেতে দিয়াই। এই এর বাপ না আছে নি, মরি গেছে। ওই খবরও মনে কর দুবরা উঠি গেছে, না নি রে? এর বাপে তোমারটাই সমঝাইছে না, আমারটাই সমঝাইছে। তুমি খবর রাখছো, সমঝাইছে তো তোমারটাই, এ কইছে আমার, এই জিগাও, জিগাও। জিন্দা থাকতো, তুমি তোর বাপে জিগাও। মারিলে নি। কইছো না নি বা? জিন্দা থাকতো, তোর বাপে মারিলে নি। আচ্ছা, আচ্ছা, রাগ করিও না, রাগ করিও না। আচ্ছা, এক রঙ্গার, এক রঙ্গার বানর। তুমি যাও রে বা, যাও। যাও, আমি আর নিয়ে বাজার যাই, যাও। না, এরে দিতাম। না, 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 যাও। না, এ আমি কিছু খাওয়াইয়া না দিমু। সারাদিন ধরে খাইছে না। আল্লাহ, তোমরা রে বা। এরে কাঁচা চাল খাওয়াই। তোমরা দুইও কৌতুক হল। এরে কাঁচা চাল খাওয়াই, মাই। আচ্ছা, কাঁচা খাওয়াই। না দিলাও আমার সাথে। না, না, যাও, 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 ভাই, যাও, যাও। যাও, যাও, যাও। 5 মিনিট পরে আমার বউ বিদেশ পাঠাই আমার। বাড়িতে আইবা। যাও, চলাই যাও। তোমারে পাঠাইনি। আবার কিপটি। গাইলে আইতে আইতে এমন লাগাম গাইলে আইতে। দই দিলাইলে না, কেন কথা আমি আসলাম না। তুমি আমি হরাই যাবো। আল্লাহ না, না, এখন তোমারে বাড়ি আইয়া মনে হয় সব তো বানাইতে। আচ্ছা।